1000% నమ్మకం ఉందండి. నమ్మకం లేకపోతే ఫ్యామిలీని వదిలేసి వచ్చి 2-3 డేస్ ఇలా ఎలా ఉంటామండి? ఎక్కడో పల్లి అండి మాది, పల్లి చిక్కబళ్ళాపురం దగ్గర అజ్జవారం అని చిన్న పల్లి. నేను ఎయిర్పోర్ట్ కూడా మేము చూసి లేదండి. అలాంటి ఆడబిడ్డల్ని ఈ రోజు పల్లి నుంచి ఢిల్లీ వరకు తోడుకొని వచ్చారండి. తను అంతే గౌరవంగా నడుచుకుంటున్నారు. ఎవరండి చేస్తారు ఇవన్నీను? ఏం చేయగలదు ఈ అమ్మాయి, ఆడేమో అని మాట్లాడతారు, మాతోటే మాట్లాడతారండి. ఈమెకేం పని లేదు, ఏం చేస్తారు? వీళ్ళ వల్ల అవ్వదు, చిక్కబళ్ళాపురంలో పారాడతారు అంతేనే. కానీ ఈరోజు ఢిల్లీలో మీటింగ్ అటెండ్ చేసినామంటే వాళ్ళ పవర్ మనం తెలుసుకోవాలి. మా గురించి అంటే వైయక్తికంగా కాదు, మా ఏమేమి ముందర ఫ్యూచర్, పిల్లల ఫ్యూచర్కి అయ్యి మేము ఇంత బాధపడుతున్నాం. అంత మించి ఏమీ లేదు. అందరూ బాగుండాలనేదే మా గురి కూడా.